వెల్కమ్ టు A1 టీవీ తెలుగు న్యూస్. నేను భువన. డీటెయిల్స్ చూద్దాం. ఆంధ్రప్రదేశ్ రాష్ట్ర రాజధానిగా అమరావతిని శాశ్వతం చేస్తూ దేశ పార్లమెంటు చారిత్రాత్మక బిల్లును ఆమోదించడంపై ఎమ్మెల్యే అదితి గజపతిరాజు హర్షం వ్యక్తం చేశారు. ఈ సందర్భంగా పార్టీ కార్యాలయం నుండి బాలాజీ జంక్షన్ వరకు బైక్ ర్యాలీ నిర్వహించారు. అనంతరం అంబేద్కర్ విగ్రహానికి పూలమాలలతో నివాళులు అర్పించారు. అనంతరం బాణాసంచా కాల్చి ప్రజలకు స్వీట్స్ పంచారు. ఈ సందర్భంగా మన రాష్ట్రాల ప్రజల ఆకాంక్షకు మద్దతు తెలిపిన ప్రధాని మోదీకి ఎమ్మెల్యే కృతజ్ఞతలు తెలిపారు. ర్యాలీలో ఐవీపీ రాజు, గంటా రవి, గంటా పోలీనాయుడు, కోరాడ వెంకటరావు, పడాల జోగేష్, అప్పల నాయుడు, కోదండరాం, పార్టీ నాయకులు పాల్గొన్నారు.